마음을 확 띄워주는 아름다운 제주의 풍광, 따스한 햇살, 시원한 바람, 그리고 에메랄드빛 바다. 우리는 아름다운 제주 올레 걷기 축제를 기다려왔습니다. 거세게 쏟아지는 비, 모두 날려버릴 듯한 바람 앞에 우리의 기대는 무너져 내렸습니다. 혹시나 걷지 못할까? 이내 사람들의 얼굴은 걱정이 들어왔죠. 우리는 이 길에 다시 섰습니다. 7년 전에 이 길에. 자, 다시 이 길에서, 다시 하면 여러분들이 이 길에서 외쳐주십시오. 자, 다시! 그럼에도 불구하고 우리는 올레길을 걷습니다. 비와 바람을 뚫고 말이죠. 그 뒤를 따라 줄지어 걷는 올레꾼들. 생각해보면 당연합니다. 길을 걷는 축제잖아요. 그리고 언제 그랬냐는 듯 사람들의 얼굴엔 금세 웃음이 넘쳐납니다. 음악과 멋진 공연만 있다면 그곳이 무대가 되고요. 쉬어갈 곳에는 제주 사람의 정성이 담긴 한끼가 있습니다. 제주의 길 곳곳에서 펼쳐지는 다채로운 공연은 축제를 더욱 풍성하게 해줍니다. 흘러나오는 노래를 따라 부르고 또 장단에 맞춰 춤을 추다 보면 어느새 길은 색색 옷을 입은 올레꾼들로 물듭니다. 비바람이 몰아친 축제는 올레꾼들에게 특별한 경험을 선물했습니다. 다소 무거워진 발걸음에 손을 내밀며 우리가 돼가는 순간, 행여 뒤처질까 사랑하는 이의 손을 꼭 잡게 되는 순간, 비 오는 제주가 얼마나 아름다운지 깨닫게 되는 이런 풍경과 또 이런 풍경들을 보는 순간들 말이죠. 또 지친 사람들을 위해 평소보다 더 활기찬 응원을 나누는 날이었을 겁니다. 우리는 다시 깨달았습니다. 비를 맞으며 걸어도 우리는 올레길을 사랑하고 있다는 것을. 그리고 제주 올레는 비바람에도 흔들리지 않게끔 성장해왔다는 사실을. 축제가 끝난 제주 올레길은 이제 평온한 일상으로 돌아갔지만 거세게 몰아치던 비바람을 이겨낸 만큼 단단해지지 않았을까요? 2016년 제주 올레 걷기 축제, 다시 이 길에서. 100년의 길은 이제 막 시작했습니다.